గత కొద్ది రోజులుగా ఎంతో కష్టకాలం నడుస్తున్నా కూడా అసలు ఎవరైనా పట్టు విడవకుండా దేశం కోసం ఏమైనా చేస్తున్నారు అంటే అది మరి మీరే, రైతులు. మాకు నమ్మకం ఉంది మీరు మీ గురించి జాగ్రత్త పడుతున్నారని. కరోనా వైరస్ నుంచి మిమ్మల్ని, మీ కుటుంబాన్ని సంరక్షించుకోవడానికి ఈ సులువైన నియమాలని పాటించండి. కరోనా వైరస్ గురించి ఎలాంటి సమాచారం కోసమైనా సరే ఈ నంబర్లలో సంప్రదించండి. ఈ కష్ట సమయంలో బాయర్ మీకు తోడుగా ఉంది, దేశానికి తోడుగా ఉంది. మేం మా తరఫు నుంచి ఎక్కడైనా సరే ఏ విధమైన కష్టం వచ్చినా సరే సహాయం చేయడానికి పూర్తి ప్రయత్నం చేస్తున్నాం. ఇంతేకాకుండా మీ దాకా మా ఉత్పాదనలు చేర్చడానికి మా నిరంతర ప్రయత్నం కొనసాగుతూ ఉంది. మేం మీకు కేవలం ఒక ఫోన్ కాల్ దూరంలో ఉన్నాం. వ్యవసాయ సంబంధిత సలహాల కోసం టోల్ ఫ్రీ హెల్ప్ లైన్ నంబర్ 1800-120-409కి కాల్ చేయండి. బాయర్ ఎల్లప్పుడూ మీకు తోడుగా, మీ కుటుంబానికి తోడుగా.